এরে জান, তুমারে অত মায়া লাগে কিতা লাগি? তুমারে দেখিয়ারলে জানো না, আমার শরীলর রুম খাড়া অই গেছে। ও দেখো না, তুমি আত দিয়া দেখো না। কি করে? ইয়া আল্লাহ। তুমি বিশ্বাস কররায় না, তুমারে ছাড়া আমি 1 মিনিট বাঁচতে পারতাম না। বিদেশ যাইতাম নি? জিন্দেগিত না, তুমারে ছাড়া 1 ঘন্টাও রইতাম না। হাছা যাইতায় না তো? তুমি আমার মাথাত আত দিয়া কসম খাও। ও তুমার কসম। যেলা কইয়ার, যাইতাম না কইছি যাইতাম না। মাউগর লগে অত রসের রঙর গফ কিতা করে? এখন চাই। যদি যাওয়ার অইতো, তে বাবায়ও যে 3 মাস থাকি আমারে বারা যা, বারা যা, কামো যা কইরা, এর বাদেও আমি যাই না। একবার যে গেছলাম, গিয়া বাদর দিন রাইত ঘুম অইছে না, আটিয়া আইছি বাড়ি। আচ্ছা, তার লাগি তো হে বারা গিয়া রইতে পারে না, মাউগর টানে আই যায় বাড়ি। তুমি আমারে বাড়িত একলা থুইয়া তুমি বিদেশ যাও, তে আমি যাইমুগি আরেকগুর লগে বাগিয়া ডাইরেক্ট মার। তুমি ইখান কওয়া থাকি আমার বুকুত চাকু মারি দিলায় না। চাকু কিতার লাগি মারতাম আবার? ও সুইটি, তুমি ইখান কিলা কইলা? ও সুন্দর মুখো তুমি ও মাতান্তা মাতিলায় কিলা? তুমার লাগি আমি জান দিতে বাধ্য। ও মাই রে মাই, মাউগে খানার অবস্থা দেখরায়নি। জান, তুমি যদি আরেকদিন ইলা কিচ্ছু মাতো, তে মনো করিও আমি নাই। আমি নাই মানে বিষ খাইয়া মরি গেছি মনো করিও। তে তুমিও হুনিলাও, তুমি যদি কুনুদিন খালি বিদেশ যাওয়ার নাম লইবায়, তে জানিও আমি বাগিয়া গেছি গি বিয়াতি বেটার লগে। জান, তুমি চাকু মারি দেও না, মারিয়া একবারে মারিলাও, আর নাইলে এক কাম করো, রশি আছে, রশি দি ফাঁস লাগাইয়া আমারে মারিলাও। তুমি ইতা মাতিতায় যা, আমার বায় চাইয়া একবারেও দুখ লাগে না। ওই, ওই, উঙ্গা মাউগে খানার, মাউগে খানার, দুখ তো আমারও লাগে। তুমার মরণও অয় না নি? না বাবা, ইতা আমরা টাইম পাস করি। কিতা টাইম পাস কররায় নি? উঙ্গা মাউগে খানার, মাউগে খানা, মাউগর ভিতরে হামাই যাও গিয়া যাও। এক অক্ত খাইলে আর এক অক্ত উপাস থাকা লাগে। বাড়িত বারইয়া যাও, কিছু কাম ধান্দা গিয়া করো গি যাও। না বাবা, তুমি বুঝতায় না, বউরে থুড়া মায়া করা লাগে, আর নাইলে যাইবো গি আরো ছাগল লগে। আরে, আমি বুঝতাম না। আমি আনা বুঝে তুমারে লইয়া আইছি দুনিয়াত। এরে কিতা অইছে? কিতা অইছে কইতরায় নি? হউ তুমার চান্দে কইতরা, মায়া না করলে বুলে মাউগ যাইবা গি। তুমি আনা মায়া সারা জিন্দেগি রই গেছো ইনো। ও, ওটা হুনো, তুমার ফুয়ায় মাতিতরা। ও দেখ, ও দেখ, ও দেখ, ফুটফুট করে। তুমি ইতা কিতা লাগাইছো? আজকালকার বেটিন্তে ইতা করো। ওই, আমি কিতা লাগাইছি? গুলামর ফুড়ি, হুরু থাকতে যদি ফিটিতা তে আইজ ইতা অয় না। ই মাউগা খানা অয় না। বাবা, যদি বেটি যায় তে তুমি আনিয়া দিবা, ইখান মনো রাখিও। খুব ভালা অইবো, ইলা যদি যায় গি আমি নমাজ পড়িয়া দোয়া করমু। চাচা, কি একটা জমানা আইলো, মানুষ এতেকাফো হামাইবার নামও মুখো লইন না। ওরে বেটা, এখন আমি চিন্তা করিয়ার সেক্রেটারি আর প্রেসিডেন্টে নি এতেকাফ করা লাগে। ওই ভাইসাব, ইখান তো ঠিক কইছো। আচ্ছা চাচা, এক কাম করো, তুমার তান ফিটির তাকিন বুঝা হরাইতে অইলে ফুরদাং বেটারে ধরো। ও বেটা তার ফুয়াইন উয়াইন বিয়া দিয়া একদম বুড়া অই গেছে, ফিরি আছে মানুষ। এখন পারো। ये सब क्या देखना पड़ रहा है? ইয়া জান, তুমার মুখ যেলা সুন্দর অলা, উকনি গুনু অলা সুন্দর, জান করে খাইলিবা। খাইলাও না। ইয়া, তুমি বিশ্বাস করছো না নি? ও দেখো। ওই, ওই, ও ঠিক আছে। উকইন না, আগুর গুয়ো শুনো খাইলাও না, উঙ্গা মাউগে খানার দল অকল। হাবুগুলিন ফাল বান্ধি আমার বাড়িত আই গেছে। গুলামর ফুড়ি, সারা তুই বাড়াইছ। আমার কিতা দোষ? আমারে মারো কিতার লাগি? তোর কিতা দোষ নি? তোর করতে গিয়েছুন গে বেহায়ার ফয়দা। হিগু মাউগর মায়ায় মরি যার গি, মাউগর উকইন খা। গু খাইলাস না, খ, গু খাইতে তুইও খাগি যা। ও ঠিক আছে বাবা, মাইরে মারো, আমি আমার ফুতুলারে মারতে পারতাম না। আমি তাইরে ইতা বহুত মায়া করি। ও হুন রে, আমি তুমারে মারলে কুনু অসুবিধা নাই, অইলে তাইন তান বেটিরে মায়া করতা। এক কাম করো, কল্লা হারাই দেও। মানে কুচো লইয়া ইল্লাল্লা দেও। বাবা, এখন কিন্তু তুমি কিন্তু লিমিট ক্রস করিলতা। ইতা তুড়া তুড়ি কিতা মায়া করি না নি? হেতুকু কিমান, তুমিও কিমান, ইতা বহুত মায়া করছো তুমার বেটিরে। ও হুনছত? গুলামর ফুড়ি তো, তুই, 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 তুই বাড়াই, তুই, তুই বাড়াই। বাবা, মাইরে মারো, আমার কুনু জাতর অসুবিধা নাই। যুদিন বাই চান্স, যুদিন আমার বেটির ইবায় যুদিন আত আয়, ডাইরেক্ট হাত কাট দেগা। উঙ্গা গুলামর ফুয়া রোজা মুখো আন্না যেমনে মারলাম অনে তুলি গিয়া। ও, আরে, ভাই, গুলামর ফুড়ি, ফুড়ি, ধরো, ধরিয়া মারো, আমি মারলে তুই গেলে কেসি লাইবো। এরে বাদ দে, হুদা কিতা লাগি বদনাম আনরা তুমার ফিটি, সবাই এদি করে দিও। আচ্ছা, আরেকখান মাত হুনো। মানুষ তো এখন একজন পাইবো কিমান? এখন দুইজন না অইলে তো অইতো না। এখন আরেকজন কিলা মিলাইতে? আরেকজন তো বুচুত মেরে লইলি। যা, চাচা, এমন এক বেঙ্গর নাম কইছো, কুকুর মগজি বালেগু মসজিদে ঢুকিতে দরবার লাগাইছে। আরেকগু বুঝি না, এতেকাফো হামাইতো। বুঝছি, চলো, আগে ও বেটারে বটাইলাই, বাদে দেখা যাইবো, কে যাইন, কে না। ফুরদাং চা! ও ফুরদাং চা! এগুরে! কিতা অইলো? শান্তি বাড়িত বারো ঘুরো না। ও বাড়ি বারো চাই। কিতা বেটাইন, কিতা অইছে? সালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা খবর অন্ত চাচা, ভালা নি? ওরে, আছি ভালা। আরে বাবা, ওজন সেক্রেটারি প্রেসিডেন্ট বানাইয়া দিলায়। একটা বার থাকিয়া মসজিদো ফাড়া মারে না বেবুলি। কিতা লাগি রে বেটাইন, এখন পদ ছাড়িতে না কিতা? না, না, পদ ছাড়তাম না। কিতা লাগি আইছো? চাচা, এতেকাফো মানুষ হারাইন লাগে। আচ্ছা। এখন তুমারে দেখলাম চাইয়া একদম সিঙ্গেল তুমি। কিতা লাগি তুমার ফুয়া ফুড়িন সব বিয়া শাদি দিলাইছো। আচ্ছা। সব দাঁড়দারি অই গেছে, এখন তুমি বয়স্ক মানুষ একলা। ওই আল্লাহর রাস্তাত কিছু হাঁটো তুমি। আমি এক কাম করি রে বেটা, তোমরারে। তোমরা আমার ফুয়া দুইটা বাড়িত আছইন, ও দুইটারে নেও। চাচা, ফুয়াইন ইতা আবো ইয়ং রইছে। ইতা এতে আবার মর্যাদা বুঝতা না আবো। দূর বেটা, কিতা মাত মাতস? ইতা বেটি ছাড়া কিচ্ছু বুঝছইন না, তুই কইতে এতে কাম বুঝতা না। চাচা, আজকালকার জমানা বালা, ইতা নিজে বালা বুকিয়া। আইসলো এখান মুখে দিয়া, আমরা আর বিয়া শাদি করছি না নি? তোমরার বয়সো মা বাপর কথা ছাড়া ইদিক সিদিক করছি না পাও। আর এখন বেটিন মারাইছে। আচ্ছা চাচা, বুঝছি, ইতা সব সমাধান অই যিবো এতেকাফো গেলে। চলো, এতেকাফো চলো। আচ্ছা রে বেটা, থোড়া দম লও, আমি আমার থোড়া ঘর আলির লগে বুঝি আই। এরে, হুনো না, মসজিদর সেক্রেটারি প্রেসিডেন্ট আইছইন, আমারে বুলে এতেকাফো নিতা গিয়া। এতেকাফো যাওয়া নাই, আমারে কোন হার করে তুই যাইতে? আমি তো অখান কইয়ার, কিতা কইতাম এখন? টেট না করে যাও। এরে, হুনো না, 10 দিন লাগি যাই কি না, আর তো যাইতাম না। হ্যাঁ, যাইতে পারবে, আইয়া বড় পাইতে না, মুই আর গুলি বাকি যাইমু। আমি কিতা কইতাম? টেট গিয়া খবর দিতাম, খতম হলো। আমি না করছি। আচ্ছা, আস্তে মাত হুনবা। আচ্ছা, চাও চাইন, বেটা সারা জিন্দেগি বুঝাবুঝি করলো, আবো পর্যন্ত বুঝাবুঝি সময় রইল না। কোন শরম পাইতো বেটা, ও বুড়া বয়স। ওই বেটাইন, খারাপ পাইও না রে। নিজে তো যাওয়ার ইচ্ছা আসলে, অইলে তোমরার চাচিয়ে মানছে না। যাও চাচা, বেঙ্গর মাত মাতিলা, চাচি যাইতা কিতার লাগি, তুমি যাইতা। হ্যালো। চাচি যাইবার কথা কইছি নি আমরা? ওই বেটা, হিটলারি করস কেনে? তোর বাপর সমান বেটা আমি, হিটলারি করে আমার লগে ন। এরে ভাই, হো বাবায় দরবার লাগাই দিছইন মসজিদর সেক্রেটারি আর প্রেসিডেন্টর লগে। এই বগা এনরে লইয়া আর। হিটলারি করতাম কিতার লাগি চাচা তোমার লগে? তোমারে নেওয়াত আইছি এতেকাফো। তুমি তো বেটি লইয়া যাও তোর কিতার লাগি? ওই বেটাইন, আমার তো টেকা লাগলো ওখানে। তোমরা মসজিদর সেক্রেটারি প্রেসিডেন্ট, তোমরা যাও না। কিতা অইছে? কিতা অইছে বেটা, তোর বাপর ভাষা হুনস না, আমার লগে কিতা ভাষা করে? কিতা অইছে? কিতা কইন তারা? সারার লগে দরবার করা লাগিন। আমার লগে দাঁড়ান লাগি না কেউ। কেন যে তোমার তার দিন? বাপর আগে বাল ফালাইতে আইও না। আচ্ছা, তুমি তাইন কও চাই, কিতা অইছে? ওরে বাবা, কও। তানরে কওয়া অইছে এতেকাফো যাইবার লাগি। হ্যাঁ। তাইন কইছইন, "রো, আমি ঘরো গিয়া বুঝিয়া আই বেটির লগে।" হ্যাঁ। তাইন বেটির লগে বুঝিয়া আই এখন যাইতে পারতা না। এখন মুখ লুকাও কি? শরম লাগের নি? ডেইলি নু আমরা দুইও ভাইর উপরে দা ধরাও। আমরা মাউগেখানা অই গেছি। এখন তুমি নু আরো বড় মাউগেখানা অইয়া বুয়াত। এতেকাফো যাইরায় না মাউগ থইয়া। ওই, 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 আগে তো খালি তো আমরা দুই ভাইয়ে হুনছি, এখন তো আস্তা হামসায়ার মাইনষে হুনরা। ও বেটাইন, ইতা মা বাপর লগে ইতা কিজাত ভাষা? আমরা করলে কাটিবো, ইতা নু মা বাপর বদদোয়া লাগি যাইবো। এখন কিতা করতাম আমরা? আমরারে তো বেটিরে থুড়া মায়া করবার জানে কয়। এখন মায়া করলেও তান রাগ উঠি যায়। তে বাপর সঙ্গে মায়া করতা না কিতা? তে তাইন আইন কি? আমরা মায়া করি আর তাইন দেখিয়া হবায় ফাতারে গেলে গিয়ে তো হয়। বগার তলি খাসলত, তাইন আইয়া সামনে উবাই রইবা। তুমি তাইন জানো না, এইন ওলা। আর যারা গেছে না গুলামর বাচ্চাইন, মাথাত রক্ত উঠি গেছে। চলো, এই বেইজ্জতি বাড়িত যাই গিয়া নাই, আমরারও ইজ্জত যাইবো। গুলামর বাচ্চাইন টেং ভাঙলি, বাড়ি, আয়। আয়, ভাই, যা।